బ్లూటూత్ వాల్ మౌంట్ బ్రాకెట్ కాదు ఊర్లలో వస్తాయి చూడు, ఆర్డర్లో పెట్టాలి, వాళ్ళనే నమ్ముతారు. 3 years వారంటీ లేదు. 3 years స్టిక్కర్ స్టిక్కర్ లేదు మీకు. 3 years వారంటీ. 3 years సంవత్సరం స్టైల్. మనం పోతే గ్యారంటీ దీనికి నీళ్ళు పడద్దు, బాగా కొట్టద్దు, పూజ చేసుకుని తింటాకపోతే ఎదురు అలా ఫోటోస్ చంపు కొట్టండి. అర్థం మరి కొంచెం వాడిందా తీసుకున్నా 7,000 ఎక్కువ అవుతుంది. 9,000 అది ఒకటి పెట్రోల్ బాక్స్ అన్ని ఈ టాటా స్కాన్ రీఛార్జ్ చేయాలి చేస్తారా? నడుస్తాయండి టాటా స్కాన్ ఇయర్స్ హోమ్ చూడు బ్లూటూత్ ఎంత పెట్టి స్టార్ట్ ఉంది అన్న దీనికి ఒకటి అది గిట రాదు కవరు. అయిపోయిన ఎక్కడెక్కడ పోతుంది.
देखो किती